އިންޑިއާގެ 70 އަހަރުގެ ބާލްދޭވް ސިންހް މަރުވި ފަހުން އޭނަ ކޮވިޑް 19އަށް ފައްސިވެފައިވާކަން އެނގުމާއެކު، ދުނިޔޭގެ އާބާދީގެ ދެވަނައިގައި އޮތް އިންޑިއާއަށް މިވަނީ ނުތަނަވަސްކަމާ ބިރުވެރިކަމަކާ ކުރިމަތިލާން ޖެހިފަ. އިންޑިއާގެ ޕަންޖާބަށް އުފަން މި މީހާ އިޓަލީއާ ޖަރުމަނަށް ކުރި ދަތުރަށް ފަހު ގޭގަ ކަރަންޓީނު ވުމަށް އެންގި އެންގުމަށް ކިޔަމަންވެފައެއް ނުވޭ. މަރުވި މީހާއަކީ 1.3 ބިލިއަން އާބާދީ އޮތް އިންޑިއާގެ ސިކުންނަށް ދީނީ ފަތުވާ ދެމުން ގެންދާ މީހެއް. އޭނަ މަރުވީ ސިކުންގެ ބޮޑު ޖަމާއަތެއްގަ ބައިވެރިވިތާ މާގިނަ ދުވަހެއް ނުވަނީސް. ހަދުވަހުގެ މުއްދަތަށް ކުރިއަށް ގެންދިޔަ ޖަމާއަތުގެ ދުވާލެއްގެ މައްޗަށް 10,000 މީހުން ބައިވެރިވެފަވާ ކަމަށް އިންޑިއާގެ ނޫސްތަކުން ބުނޭ. ސިންހުގެ މަރަށް މާގިނަ ދުވަހެއް ނުވަނީސް އޭނަގެ އާއިލާގެ 19 މީހަކު މިވަނީ ކޮވިޑް 19އަށް ފައްސިވެފަ. މިއާއެކު އިންޑިއާއަށް ލިބުނު މި ބިރުވެރިކަމުގަ އޭނާޔާ ކޮންޓެކްޓްވި އެންމެން ހޯދުމަށް މަސައްކަތް އިންޑިއާގެ ސަރުކާރުން ފަށައިގެން. މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތުތަކަށް ބަލާއިރު، އޭނާގެ ސަބަބުން ކަރަންޓީނަށް ގެންދަން ޖެހުނު މީހުންގެ އަދަދު ވަނީ ޕަންޖާބުގެ 20 ސްޓޭޓަކުން 40,000ށް އަރާފަ. މިއަދަދު މިއަށްވުރެ އިތުރުވާނެ ކަމަށް ދަނީ ބެލެވެމުން. އަދި އޭނަ އުޅުނު އަވަށް ވަށައިގެން ހިމެނޭ 20 އަވަށެއް މިހާރު ވަނީ ބަންދުވެސް ކޮށްފަ. އިންޑިއާގެ އިސް އޮފިޝަލަކާ ހަވާލާދީ އިންޑިއާ ޓުޑޭއިން ބުނެފަވަނީ މިހާތަނަށް ހަދާފަވާ ކޮންޓެކްޓް ޓްރޭސިންއަށް ބަލާއިރު، 550 މީހަކު ސިންހާ ޑައިރެކްޓް ކޮންޓެކްޓް ވެފަވާ ކަމަށާ، މިއަދަދު މިއަށްވުރެ އިތުރުވާނެ ކަމަށް ބެލެވޭ ކަމަށް. ކޮވިޑް 19އާ ގުޅިގެން ސިއްހީ މާހިރުންނާ ސަރުކާރުން އަޅަމުންދާ ފިޔަވަޅުތަކަށް ކިޔަމަން ނުވުމުގެ އެތައް ހާދިސާތަކެއް އިންޑިއާއިން ދަނީ ފެންނަމުން. އެންގެވުންތަކަށް ކިޔަމަން ނުވުމުގެ ސަބަބުން މިފަދަ އެހެން ހާދިސާއެއްވެސް ވަނީ ފޮތީގެ ވިޔަފާރިއަށް މަޝްހޫރު ރާޖސްތާނުގެ ބިލްވާރާގައިވެސް ހިނގާފަ. އެ ސަރަހައްދުގެ 7000 މީހުން ގޭގަ ކަރަންޓީން ކޮށްފަވާއިރު، އޭގެ ތެރޭގަ ޑޮކްޓަރުން ވެސް ހިމެނޭ. ކޮވިޑް 19އާ ކުރިމަތިލުމަށް އިންޑިއާގަ ވަނީ ހަރުކަށި ފިޔަވަޅުތައް އަޅާ އެކަން ތަންފީޒު ކުރުމުގެ މަސައްކަތްވެސް ފަށާފަ. މި ފިޔަވަޅުތަކުގެ ތެރެއިން ޒަރޫރީ ބޭނުންތަކަށް ބޭނުންވާ ސާމާނާ ބޭސްގަތުމަށް ލުއިތަކެއް ދީފަވޭ. އެހެން ގައުމުތަކާ އަޅާބަލާއިރު، އިންޑިއާގެ ބައެއް ރައްޔިތުން ކޮންޓްރޯލް ކުރަން ޖެހެނީ ދަނޑިމާރު އަޅައިގެން. ފުލުހުން ނުކުމެ މިފަދަ ފަރާތްތައް ކޮންޓްރޯލް ކުރަން ދަނޑިބުރީގެ ބޭނުން ކުރަން ޖެހޭ ހާލަތު ދައްކުވައިދޭ އެތައް ވީޑިއޯއެއް މިހާރު ދަނީ އާއްމުވަމުން. އަދި ކޮވިޑް 19ގެ އަލާމާތްތައް ފެނިގެން އެޑްމިޓް ކުރި ބައެއް މީހުން ހޮސްޕިޓަލްތަކުން ފިލައިގެން ދިއުން ވެސް މިވަނީ އިންޑިއާގަ އާއްމު ކަމަކަށް ވެފަ. ޗައިނާއިން ފެނުނު މި ބަލި އެގައުމުގަ ކޮންޓްރޯލް ކުރީ ސަރުކާރުން އިރުޝާދުތަކަށް ރައްޔިތުން ދިން ސަމާލުކަމަކުން. އެކަމަށް އަމިއްލަ ފަރުދުންގެ ފެންވަރުގަ ކުރި މަސައްކަތްތަކާއެކު، އެ މަންޒަރު އިންޑިއާއިން ނުފެންނަހާ ހިނދަކު މި ބަލި އިންޑިއާއަށް ފެތުރިއްޖެ ހާލަތެއްގަ ކޮންޓްރޯލް ކުރުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ ކަމަށް ތަޖުރިބާކާރުން ފާހަގަކުރޭ.